มาทางวัดนี่ละ เหลียวไปเหลียวมา น้ำดื่มอยู่ไสน้อ บัดสิว่า ตั้งอยู่มุมทางพุ้นเด้อคุณแม่เด้อ มุมทางใดล่ะ มุมทางแก่ๆ พุ้นละ แก่ทางใด แก่ทางทิศตะวันตก ตะวันออกพุ้นละ สี่แก่เนาะ เอา ขยับมาทางที่โรงทานร่วมศรัทธานำโดยทางเจ้าที่องค์การสุตำบลขอนยูงเนาะ พี่น้อง โอ้ ข้าวต้มเนาะ ส่วนโรงทานบารมีทาน วัดผาซ่อนแก้วนะครับ มีหลายวัดนะครับ มีแต่ทั้งพระอาจารย์เพิ่นมา มีแต่ข้าวต้มติ บ่มีข้าวยัดคู่ติ นี่คือกันเด้พ่อครู ทั้งที่ก็มีเนาะ นั่นแหล้ว อาจารย์กินข้าวยัดคู่ก่อนนะ เอาลูกเอาหลานเล่นกระโดดอยู่ หิวข้าวบ่อย อันหิวลงมาด้านหลังเด้อ มันสิเป็นลมเด้ นะครับ ท่านจะบูชาเกี่ยวกับกระทง บูชาไว้แล้วก็รับผิดชอบตนเอง ไปวางในมุมใดมุมหนึ่งนะครับ บางท่านก็มีลูกมีหลานมานำ ย้านลูกหลานง่วงหลับเฮานอน ก็พาลูกหลานไปลอยก่อน ก็บ่ไปหยังดอกเนาะ ขอให้ท่านมาบูชาเนาะ สอบถามเบิ่งทางกรรมการทั้งที่ละเนาะครับ เอามนต์พระครูเด้อ ด้านศาลา เอาเรียนเชิญเจริญพรเด้อ เอาตนญาติโยมผู้เดินทางมาถึงสถานที่วัดแก้วสว่างแล้วกะ คันบ่ทันได้กินข้าวกินปลา กะเรียนเชิญเจริญพรทางพุ้นล่ะ เพิ่นว่ามีข้าวต้ม มีผัดกะเพรา โอ้ หลายรายการ หรือว่าสิบูชากระทง เสร็จจากด้านนอกแล้ว ท่านก็เดินทางมาด้านในเด้อ ด้านในมีบูชาผ้าไตร เพื่อเป็นพระราชกุศลให้กับพระนางเจ้าสิริกิติ์ พระพันปีหลวงของไทยเฮา มาลงนามแสดงความอาลัยให้กับพระนางเจ้าท่านที่ได้เสด็จสวรรคตสู่สวรรคาลัย บ้านเฮาว่ามาวางส่งอีแม่ เพิ่นว่าส่งท่านแม่กลับสู่สวรรค์ เพราะว่าเพิ่นเป็นแม่ของแผ่นดินเด้ แม่ของแผ่นดิน เฮามาส่งเพิ่นกลับสู่สวรรค์ เสด็จพ่อไปก่อนแล้ว ตั้งแต่ปี 59 มาฮอดปีนี้ เสด็จแม่ก็ไปนำก้น บ่รู้ว่าสิไปพ้อกันบ่ นี่ก็บ่รู้นำเพิ่น แต่เฮาเป็นพระสงฆ์นิกรชาวไทย รำลึกถึงความดีความงามที่เพิ่นได้สร้างได้เฮ็ดไว้ให้กับชาวไทย เพื่อเฮาเป็นพระสงฆ์นิกร เป็นลูกเป็นหลานของเพิ่น เฮาก็มาแสดงความอาลัย คุณนึกถึงบุญคุณของสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ ราชชนนีพันปีหลวง โอ้ คือเพิ่นยาวเกินอยู่นี่ อันนี้เสียงแล้วก็เรียนเชิญเจริญพรเด้อ ด้านใน เฮาก็เริ่มทำพิธีกันช่วงประมาณ